สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังในทางช่องยูทูบเนาะ ช่องของเจ๊ตาพารวยค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ รัฐบาลไทยค่ะ คลิปนี้เจ๊ตาจะมาวางรัฐบาลไทย นี่จะเป็นประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กที่ผ่านมาวันที่ 16 เนาะ 64658 ค่ะ ของเลขล็อกกิ๊กก็หลุดไปเนาะค่ะ เลขหลุดไป แนวทางใหม่มาไปต่อวันที่ 1 ตุลาค่ะ เหลืออีกบ่หลายมื้อเนาะค่ะ บ่หลายมื้อปานใด รัฐบาลไทยก็จะออกแล้ว เจ๊ตาลงไปให้ก่อน มีเวลาไปหยิบจับลอตเตอรี่ แคปหน้าจอไว้ พิจารณาได้หลายมื้อเนาะพี่น้อง ฝันใส่เบิ่งเอาก็ได้เนาะ อันผู้ใดฝันแม่นก็เทิงฝันใส่ แคปหน้าจอไว้หลายๆ เซียนก็ฝันใส่เอาอะ ลุ้นรัฐบาลไทยเนาะพี่น้อง จะเป็นแบบนั้นอยู่บ่ มีไผเป็นบ่ ฝันแม่นฝันดีก็อ้าว จับมาใส่แนวทางรัฐบาลไทยเนาะค่ะ ของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก รัฐบาลไทยวิ่งรูดค่ะ บนล่าง 6 กับ 4 สองตัวหกหางค่ะ 61 41 63 69 46 43 สามตัวสามหางค่ะ 264 661 513 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 6 กับ 4 สองตัวนี่เพิ่นเน้นสามหางค่ะ 61 63 46 สามตัวเน้นหางเดียวค่ะ 661 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊กเนาะ รัฐบาลไทยค่ะ มีเวลาอีกหลายมื้ออยู่เนาะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ ที่ให้แนวทางมาวาง กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะไปลุ้นต่อวันที่ 1 ไปต่อกันกับเลขล็อกกิ๊กเนาะค่ะ รัฐบาลไทย มีเวลาพิจารณาหยิบจับลอตเตอรี่กันไว้เนาะค่ะ รัฐบาลไทยจะมาแล้ว เหลืออีกบ่กี่มื้อ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ เป็นของเซียนจิระค่ะ เซียนจิระ รัฐบาลไทย วันที่ 16 ที่ผ่านมาเนาะค่ะ 16 ที่ผ่านมา บนออกสามตัว 646 ค่ะ ล่าง 58 ของเซียนจิระเพิ่นกะบ่เดินเนาะค่ะ บ่เข้า สองตัวไม่มาเนาะ หนึ่งตัวไม่เดินก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจหลายๆ ค่ะ ให้กำลังแรงใจกันคือเก่า ไปใหม่ไปต่อคือเก่าเนาะ 16 ผ่านไป ใหม่มาวันที่ 1 ตุลาเนาะค่ะ เซียนจิระเพิ่นให้มาแล้วค่ะ แนวทางใหม่ ไปต่อลุ้นกันกับรัฐบาลไทยเนาะค่ะ วิ่งรูดเซียนจิระให้มาค่ะ 4 กับ 8 4 กับ 8 สองตัวสี่หาง 04 24 08 28 ค่ะ เบิ้ล 22 สามตัวสามหาง 824 728 645 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 4 กับ 8 วงกลมเด่นเท่ากันเนาะค่ะ เด่นเท่ากัน สองตัวสี่หางเนาะค่ะ วงกลม เน้นสองหางค่ะ สามตัว 824 728 สามตัวเน้นสองหางของเซียนจิระ รัฐบาลไทยค่ะ มาไปต่อกันวันที่ 1 ลุ้นกันเนาะค่ะ มีเวลาหยิบจับลอตเตอรี่กันไว้ เบิ่งๆ ซ่อมๆ เนาะพี่น้อง แคปหน้าจอค่ะ แคปหน้าจอไว้ แคปหน้าจอเราไปต่อเนาะค่ะ ใครจะไปต่อ เซียนจิระค่ะ ไปต่อกับแคปหน้าจอ แคปหน้าจอไว้พิจารณากัน ลอตเตอรี่พี่น้อง ซ่อม มัก คือๆ กะหยิบจับลอตเตอรี่ไว้เนาะ หยิบจับลอตเตอรี่ไว้ เอา ไปต่อค่ะ ไปต่อ ไปต่อ เป็นของเซียนซุ่มค่ะ เซียนซุ่มของเพิ่นเข้าตัววิ่งอยู่ค่ะ เข เข้าตัววิ่งไปหนึ่งตัวเนาะ วันที่ 16 ที่ผ่านมาค่ะ 646 58 ล่าง ของเพิ่นก็เข้าไปตัวหนึ่งค่ะ ก็ถือว่าเดิน ของเพิ่นยังเดินอยู่เนาะค่ะ ถือว่าเดินดีอยู่ ยังบ่ทันหลุด ของเซียนซุ่มค่ะ ของเซียนซุ่ม เฮามาไปต่อวันที่ 1 ตุลา แนวทางใหม่ของเพิ่นให้มาค่ะ ไปต่อกันเนาะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดบนล่างของเซียนซุ่มเพิ่นให้มาค่ะ 0 กับ 7 สองตัวสามหาง 00 02 40 07 27 47 สามตัวนี่สองหางค่ะ 520 325 วิ่งบนล่างเด่นเท่ากันค่ะ เด่นท่อกันทั้ง 0 ทั้ง 7 ค่ะ แต่ว่าสองตัวนี่สามหางเนาะค่ะ เพิ่นเน้นให้แค่สามหาง 07 กับ 27 แล้วก็ 02 ค่ะ สามตัวเน้นสองหางเท่ากัน 520 325 รัฐบาลไทยของเซียนซุ่มค่ะ แคปหน้าจอ ไผจะไปต่อกับเซียนซุ่มวันที่ 1 ตุลาเนาะค่ะ ไปลุ้นกันใหม่ค่ะ ลุ้นกันใหม่ ไปต่อกับเซียนซุ่ม มีเวลาหลายมื้อ หยิบจับลอตเตอรี่กันไว้เนาะพี่น้อง หยิบจับลอตเตอรี่กันไว้ ถ้าเอฟซีใหม่ที่ผ่านเข้ามาเห็นคลิปนี้ของเจ๊ตายังบ่ทันกดติดตาม ก็ฝากกดติดตามเนาะค่ะ ฝากกดไลค์เป็นกำลังแรงใจให้เจ๊ตา ให้ทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีทุกคนที่เข้ามารับชมรับฟังเนาะค่ะ ไปต่อค่ะ แคปหน้าจอเซียนซุ่มแล้วมาไปต่อเป็นของใคร เป็นของผู้ใดต่อไปค่ะ ไปต่อ เซียนหนุ่มค่ะ เซียนหนุ่ม ของเซียนหนุ่ม รัฐบาลไทย วันที่ 16 ที่ผ่านมาค่ะ ของเซียนหนุ่ม รัฐบาลไทยสามตัวออก 646 เด้อค่ะ ล่าง 58 ของเซียนหนุ่มหลุดไปค่ะ ของเซียนหนุ่ม หนุ่มรูปหล่อเนาะ หนุ่มรูปหล่อ ทางช่องเพิ่นก็เป็นของช่องรัฐบาลไทยเนาะค่ะ ของเซียนหนุ่ม เอฟซีเพิ่นก็ล้นหลามค่ะ เซียนหนุ่มเพิ่นก็ถือว่าเป็นช่องใหญ่แล้วเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เซียนหนุ่มมาไปต่อวันที่ 1 วันที่ 1 ไปต่อ วิ่งรูดค่ะ เซียนหนุ่มบนล่าง รัฐบาลไทยเพิ่นให้มา วิ่งรูดบนล่าง 6 ตัวเดียวค่ะ เซียนหนุ่ม 6 ตัวเดียว สองตัวหกหาง 26 86 96 61 63 65 65 รัฐบาลไทยเนาะค่ะ ของเซียนหนุ่ม สามตัวค่ะ สามตัวสองหาง 526 165 วันที่ 1 ตุลาค่ะ มาไปต่อกับเซียนหนุ่มเนาะ เพิ่นเน้นตัวเดียวเด้อค่ะ 6 วิ่งรูดบนล่าง จับตามองเด้อค่ะพี่น้อง ตัวเดียวของเซียนหนุ่ม สามหางค่ะ สองตัว 26 61 65 สามตัวสองหาง 526 165 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มรัฐบาลไทย มีเวลาหลายมื้อ หยิบจับลอตเตอรี่กันไว้เนาะค่ะ ได้ลุ้นกันวันที่ 1 บ่ายๆ 4 โมงเนาะค่ะ วันที่ 1 ตุลาเนาะ เหลืออีกหลายมื้อแน่อยู่ มีเวลาพิจารณากันค่ะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเพียงแนวทางเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีวันที่ 1 ตุลาค่ะ กับรัฐบาลไทยเนาะ อให้โชคดี มีความสุขกันทุกคนค่ะ แล้วก็สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ค่ะ โชคดีกับรัฐบาลไทยทุกคนเนาะ สวัสดีค่ะ